1. 노인도 꿈은 늙지 않는다. 석당 윤석구 1. 노인은 두 개의 꿈을 가지고 살아간다. 1. 하나는 지난날 아름다웠던 기억의 나라를 간직하는 꿈이고 2. 또 하나는 비록 시간은 부족할지라도 나이를 잊고 지금까지 그래왔던 것처럼 가슴 설레는 희망의 꿈을 안고 살아간다. 2. 어린 시절 짝꿍에게 잘 보이려고 애쓰던 모습이 떠올라. 3. 씁쓸할 것 같지만 금방 아련한 그리움으로 입가에 미소를 머금게 하는 천진난만한 꿈도 있고 4. 사춘기에 짝사랑하던 이의 교복 옷자랑만 보여도 가슴이 쿵쾅거렸던 기억들은 노인의 꿈에서도 힘차게 뛴다. 5. 노인은 지혜로움을 안다. 여행을 계획하고 꿈꾸고 사랑을 꿈꿔도 시비할 사람을 만들지 않는다. 6. 멈추지 않는 가슴 설레는 꿈으로 노인의 삶을 즐길 줄 안다. 7. 그렇다. 노인도 꿈은 외롭지 않다. 8. 노인은 두 개의 꿈을 가지고 살아간다. 9. 노인도 꿈은 아름답다. 10. 노인도 꿈은 영원히 늙지 않는다. 10. 찾았다. 10. 노인도 꿈은 angry. 감사합니다.